에디가 어디 갔지? 야. 에디, 어딨어? 바나나 먹자! 오케이. 바나나가 어디 갔지? 너 정말 가져온 거 맞아? 응, 분명히 테이블에 갖다 놨는데 이상하네. 깜빡하고 안 가져온 거 아니야? 아니라니까. 창고에 더 있으니까 같이 가지러 가자. 응, 그래. 도둑질을 하면 안 돼요. 바나나 먹기 전에 우리 손 씻으러 가자. 그래, 줄리. 바나나 맛있겠지? 어? 바나나 도둑이다! 도둑이야, 도둑! 잡아라! 위험할 때는 112 도둑이 나타났을 때는 언제든 출동하죠. 믿을 수 있어. 112 경찰차는 112 누군가 위험할 때 언제든 어디든 달려가요. 기억해, 우리는 112. 도둑! 가져와! 경찰 아저씨다! 도둑 잡아주세요! 경찰관 K입니다. 빨리 바나나를 돌려주세요. 도둑질은 나쁜 거야, 원숭아. 덕끄덕끄덕끄덕끄 슈바 슈토크. 원숭아 왜 그래? 왜 그러지? 흑마법사의 마법에 원숭이가 당했어. 큰일이다. 안녕. 바나나다! 빨리 주워서 가자. 얼른 가져가자. 가자, 애기. 줄리, 같이 가! 케이크. 엄청 강한데 어떻게 하지 이거? 어떻게 하지? 몸이 움직이지 않아. 깨어나라, 아이디 세별! 세피르칸의 힘! 빛의 이름으로 잠들어라! 케이, 일어나, 어서! 괜찮아, 케이? 고마워, 리오나. 킹콩은 내가 맡을게. 어서 피해. 핫! 킹콩, 넌 내가 상대해줄게. 세피르 카드의 힘! 깨어나라, 아이디 세별!
앞으로 도둑질하면 안 돼, 원숭아.